안녕하세요. 오늘은 첫 번째 사연이에요. 익명으로 사연글을 보내주셨어요. 안녕하세요. 저는 19살 여고딩이에요. 저의 고민은 제가 키가 152 정도인데 다른 애들보다 엄청 작은 편이에요. 근데 저보다 어린 애들도 저보고 야야 이러고 반말을 써요. 그럴 때마다 웃으면서 넘기는데 속마음은 너무 짜증나요. 어떻게 해야 할까요? 익명님, 잘 들었습니다. 저라도 엄청 짜증났을 것 같네요. 임명님이 그걸 꾹 참지 말고 걔네한테 직접 화난 거를 말을 하시면 더 좋을 듯 하네요. 여러분, 키 작은 거는 절대로 놀림거리가 아니에요. 키 작은 걸로 놀리지 말아요, 여러분. 여러분, 제가 처음으로 익명 사연글을 써보았어요. 많이 서툴러도 이해해주세요. 사연글은 댓글로 남겨주시거나 카톡으로 사연글을 보내주세요. 안무는 오늘부터 다 다음 주까지 받도록 하겠습니다. 댓글 꼭 남겨주세요. 모두들 안녕.